여러분 안녕하세요. 오늘은 야외에서 인사드립니다. 와순가 꽃차 안상현입니다. 부부간에 자주 벌어지는 일 중에서 코골이와 이갈이가 있습니다. 오늘은 코골이와 이갈이를 음양오행을 한번 풀어보겠습니다. 동의하시면은 구독, 좋아요를 눌러주시고, 동의하지 않으시면 그냥 보시도 무방합니다. 코골이와 이갈이는 사회활동을 하면서 장부가 한 곳에 허약한 증상입니다. 허약한 걸 치료하는 게 주 목적이지, 허약한 걸 그대로 방치하면서 몸만 피하면은 병을 더 키우는 그런 행태가 되는 것입니다. 그러면 코골이가 발생하는 원인을 제가 설명을 하겠습니다. 우리가 음양으로 나누는데 숨이 들으실 때는 신장이 다 자유 결정을 합니다. 신장이 강해지면 숨을 들으시고 아주 쉽게 할 수가 있고, 내쉬는 숨은 심장이 합니다. 심장이 내쉬는 숨을 조절하기 때문에 심장이 허약한지 신장이 허약한지, 신장이라 그러면 헷갈리는 데지고 오늘은 콩팥이라 하겠습니다. 콩팥이 허약한지 신장이 허약한지가 여러분이 결정하시면 되겠습니다. 사회활동을 하다가 너무 남자가 지쳐 있을 때, 여성이 너무 지쳐 있을 때, 콩팥이 허약할 때는요, 숨을 들이쉴 때가 코골이를 제일 많이 합니다. 제가 흉내 한번 내보겠습니다. 이런 현상은 콩팥이 허약할 증상입니다. 콩팥이 허약할 때는 아무 소리 하지 말고 강된장에 짭짤하게 해갖고 두부 좀 넣고 돼지고기 좀 넣고 하루 저녁 막 기분 좋게 저녁을 드시게 하면은 코골이가 멈춥니다. 그 다음에 코골이 종류 하나가 숨을 내쉴 때입니다. 내쉴 때 코 고는 거는 심장입니다. 심장이 좋아하는 맛은 쓴맛입니다. 쓴맛이기도 하고 생자 발효의 그런 맛이기도 합니다. 그래서 우리 내피님이 바깥에 오늘 사회 활동을 하시다가 심장이 억수로 많이 썩는 모양이다. 굉장히 허약한 모양이다. 육체적으로만 일하는 게 아니고 혈액순환이 굉장히 심장이 힘들게 한다. 오늘은 쓴맛을 내가 좀 먹여야 되겠다 해갖고 쓴맛을 먹이면 됩니다. 반찬을 잘 해놓고 소주를 한 잔 따라주고 막걸리 한 잔 따라주면은 거기에다가 하루 저녁에 그러면 고쳐집니다. 코골이는 방치하거나 딴방을 쓰면 되는 게 아니고 코골이를 치유해야 됩니다. 몸이 허약한 증상을 나타내는 거니까 도망가지 마시고 내편 남자든 여자든 코골이를 할 때는 꼭 심장이 허약한지 콩팥이 허약한지를 다시 한번 이야기하면은, 숨이 들었을 때 코 고는 거는 하는 거는 콩팥이 허약한 겁니다. 이것은 무조건 짠맛입니다. 그 다음에 내쉴 때 코를 고는 거는 푹 하고 내쉬는 거는 심장입니다. 이건 쓴맛입니다. 쓴맛과 짠맛을 골고루 잘 섭취하게 하시면은 코골이에는 해방될 수 있습니다. 코골이는 이것으로 마치고요. 제가 조금 있다가 이갈이를 하겠습니다. 감사합니다.